세계에서 사랑받는 동물들 TOP5 첫째, 시베리안 허스키 견고한 체구와 매혹적인 눈동자로 유명한 시베리안 허스키는 러시아 시베리아 출신으로 탁월한 인내심과 용맹함으로 많은 사랑을 받습니다. 둘째, 암우루 호랑이 시베리아 호랑이로 알려진 암우루 호랑이는 멸종위기종으로 보호되고 있으며 그 웅장한 모습으로 존경받습니다. 셋째, 러시안 블루 은은한 푸른색 털과 녹색 눈을 가진 러시안 블루 고양이는 그 우아한 모습으로 전세계적으로 인기를 얻고 있습니다. 넷째, 캄차카 브라운베어 러시아 캄차카 반도의 상징으로 그 거대한 체구와 강인한 생존 능력으로 존경받는 대형곰입니다. 다섯째, 시베리아 다람쥐 러시아의 광활한 숲과 들판에 서식하는 시베리아 다람쥐는 그 귀여운 외모와 호기심 많은 성격으로 사람들의 마음을 사로잡습니다.